네, 건강한 몸, 건강한 마음. 오늘 유창길 원장님 모셨습니다. 그럼 바로 만나 뵙겠습니다. 원장님 안녕하세요. 예, 안녕하세요. 예, 반갑습니다. 네, 자, 또 일주일이 훌쩍 지나갔는데요. 네, 자, 오늘 말씀하실 미니 강의 주제는 어떤 건가요? 네. 오늘을 말씀드릴 주제는요, 턱관절 균형 장치를 착용해서 잠잘 때 나타나는 이갈이나 이약물기, 코골이를 예방 치료한다는 내용으로 말씀을 드리겠습니다. 네, 오늘 주제는 뭐 무겁지는 않은 주제지만 네, 많은 분들이 좀 공감하는 부분이 있으실 것 같습니다. 그렇습니다. 예, 수면 중 이상 습관이라고 말씀하셨는데 예, 잠을 자는 도중에 습관이나 건강에 안 좋은 것들이 많이 나타나나 보죠. 예, 누구나 이제 잘 때 습관들이 있어요. 사람이 잠을 자는 시간이 24시간 중에 약 한 3분의 1 정도는 될 정도로 우리 하루 일과 시간 중에서 많은 부분을 차지하는데, 네, 그러니까 사람 전체 인생살이 중에서도 잠자는 시간이 상당히 긴 거예요. 그렇죠. 그래서 잠을 자는 시간 동안에 건강하게 유지될 수 있도록 습관이 형성이 돼야 되는데, 그러기 위해서는 올바른 수면 습관이 있어야 됩니다. 잠을 잘 때 잘못된 습관을 가진 상태로 오래 지속적으로 반복적으로 가지고 있다 보면은 건강이 나빠지는 거예요. 네. 매번 잠을 잘 때마다 잠잘 때마다 건강이 나빠진다면은 그건 좀 한번 심각하게 생각을 해봐야 될 문제입니다. 네, 첫 번째로 나타나는 나쁜 습관은 잠을 자면서 이를 빠드득 이렇게 가는 네. 어린이들도 있고 어른들도 있고 여학생도 있고 아주머니도 있고 어머님들도 있고 다양합니다. 이를 네. 가는 경우는 주로 이제 성격이 세심한 분들이나 예민한 분들, 스트레스에 민감하신 분들이 주로 이를 가시는 경우가 많아요. 두 번째로는 어금니를 잠을 자면서 꽉 물고서 이렇게 앙당 물고 주무시는 분들이에요. 어금니에다 힘을 꽉 주고 위아래 어금니를 힘을 꽉 줘서 무는 건데, 네, 이런 분들은 뒷목이나 어깨가 뻣뻣하신 경우가 많습니다. 뭉쳐 있다 보니까 근육이 목, 어깨에 긴장돼 있고 뒷목뼈, 두개골, 턱관절까지 함께 경직돼 있어가지고 잠을 자는 동안에 어금니를 꽉 물고 자는 거예요. 네. 그리고 세 번째로 나쁜 습관은 코를 심하게 고는 분들입니다. 그리고 네 번째로 또 나쁜 습관은 잠을 잘 때 높은 베개를 펴야지 잠을 잘 주무신 분들이 있어요. 네. 낮은 베개를 베면 잠이 안 오신다는 분들이 있는데, 이런 분들도 뒷목과 어깨의 근육이 긴장된 분들이 많습니다. 그리고 잠을 잘 때 똑바로 누워서 못 자고 꼭 옆으로 누워서 자거나 이렇게 막 비비 꼬면서 주무신 분들이 있어요. 네. 이런 분들은 뒷목과 어깨, 척추가 틀어지신 경우가 많아요. 왜냐하면 똑바로 누우면은 척추가 불편하거든요. 틀어져 있기 때문에. 그래서 옆으로 비틀어서 막 새우 잠을 자듯이 아주 심하게 꼬아서 자는 분들, 그런 분들은 척추가 틀어졌다. 그래서 반드시 이런 여러 가지 습관들을 가진 분들은 턱관절 균형 장치를 착용해서 네. 여러 부분을 교정을 해주면은 건강이 좋아질 수가 있겠습니다. 네, 예. 지금 뭐 말씀하신 네 가지 들으시면서 주변에서 이런 얘기를 들으셨던 분들이 많이 계실 것 같은데 네. 먼저 이를 갈거나 이를 꽉 무는 습관은 구체적으로 보면 어떤 영향을 줍니까? 예, 일단 이를 이렇게 빠드득 갈면은 닳겠죠, 치아가. 네. 세게 갈아버리니까. 자꾸 치아가 갈리다 보면은 치아도 손상이 되고 치아 밑에도 받치고 있는 잇몸도 손상이 빨리 돼서 치아가 나이에 비해서 빨리 마모가 됩니다. 네. 이게 심해지면 이제 잇몸이 시리고 치아도 시리고 턱 주변 근육이 뻐근하게 아픈 경우도 있고, 입 벌릴 때 안 벌어지거나 턱에서 딸깍딸깍 소리가 나는 경우도 있고, 씹을 때마다 턱에서 통증을 느끼는 경우도 있어요. 왜냐하면 밤새 잠을 자면서 계속 이를 갈다 보니까 턱관절이 쉬질 않는 거예요. 네. 그러면 아침에 일어날 때 얼굴이 턱 쪽이 뻐근하기도 하고 이렇게 뭔가 피곤하고 목과 어깨도 뭉치는 겁니다. 문제는 이를 자꾸 갈다 보니까 위치하고 아래치아가 닿는 교환면이 이게 낮아지는 거예요. 네. 치아 그 교환면이. 그러면은 치아 접촉면이 달라지면서 턱관절이 또 틀어지고, 턱관절이 틀어지면서 목뼈가 틀어지고 뇌의 균형이 깨지니까 건강 상태가 조금씩 더 나빠지는 거죠. 네. 그러니까 이렇게 이를 갈거나 이를 꽉 무는 분들, 밤사이에 턱 근육이 과다하게 사용이 되는 거기 때문에 턱 근육을 완화시켜주는, 턱 근육이 과도하게 긴장되지 않도록 입안에 턱관절 균형 장치를 착용하고 잠을 자면은 근육이 사용되지 않으니까 릴렉스 된 상태로 턱관절 주변 관련 근육이 편안하게 있는 상태로 잠을 자니까
아침에 일어났을 때 훨씬 컨디션이 좋아진 거고, 네. 그 다음에 턱관절 균형 장치를 입안에 착용하고 잠을 자면은 치아가 닿는 거를 보호를 해주기 때문에 치아를 보호를 해줘요. 요즘에 젊은 나이에 이빨이 빠지거나 잇몸이 손상돼가지고 임플란트 하시는 분들이 참 많았습니다. 네. 이렇게 임플란트를 하게 되면은 그 치료에 따른 시간적 손실, 고가의 그 경제적 손실, 치아를 미리 보호하고 예방하면은 예방할 수 있는 거죠. 그러니까 저 역시 예전에 이를 아주 심하게 갈았습니다. 사실은 네. 제 스스로가. 그런데 지금은 턱관절 균형 장치를 밤에 잘 때 무조건 입안에 착용하고 잠을 매일 자기 때문에 이제는 더 이상 이를 갈래야 갈 수가 없어요. 왜냐면은 턱관절 균형을 맞춰놓게 해서 입안에다 딱 끼워 놓으니까 이가 닿질 않는데 갈 수가 없죠. 네. 그러면서 턱관절 균형도 맞춰준 상태로 잠을 자니까 컨디션도 아침에 일어날 때 좋아지는 겁니다. 저 같은 경우는 문제가 뭐냐면은 이를 갈면서 오랫동안 자다 보니까 송곳니가 어느 날 보니까 닳아 있는 거예요. 네. 송곳니가 닳으면은 씹는 것도 문제가 있고 여러 가지 문제가 생깁니다. 교합이나. 네. 그런데 이 턱관절 균형 장치를 끼고 나니까 이제 더 이상 송곳니가 닳지 않죠. 아하. 그리고 제가 아침에 일어나면 그렇게 뒷목하고 어깨가 뻣뻣했었어요. 그러니까 아침에 일어나도 피곤한 거예요, 항상. 네. 그 전날 진료를 많이 하고 환자분들 많이 치료한 날이면 밤에 이 갈고 밤에 이 가느라고 턱관절 계속 움직이고 근육 뭉쳐있고 그러다 보니까 아침에 일어나도 뒷목이랑 어깨가 뻣뻣해가지고 오늘 또 가서 환자분들 만나야 되는데 아침에 피곤하고 목도 아프고 어깨도 뻣뻣하고 머리도 무겁고 네. 그런데 이제는 턱관절 균형 장치를 매일 착용하고 자니까 밤 사이에 턱관절 균형이 맞춰져 있고 턱관절 균형이 맞춰지니까 목뼈 1, 2번이 제자리로 가니까 네. 밤 사이에 뇌로 혈액 공급이 원활하게 되고 뇌로 연결되는 구멍이 뻥 뚫려 있죠. 밤새. 아침에 일어나면 머리가 개운하고 뒷목이 바로 잡히니까 목뼈와 어깨가 부드럽게 이완이 된 거예요. 그러니까 자고 일어나도 항상 피곤했던 게 이제 사라진 거예요. 컨디션이 많이 좋아진 거죠. 네. 이렇게 자고 일어나도 항상 피곤하다, 개운하지 않다 하는 분들은 턱관절 균형 장치를 착용하실 필요가 있어요. 왜냐하면 밤사이 이를 갈 가능성도 있고 뒷목과 어깨가 뭉쳐 있을 가능성도 있고 어금니를 꽉 물고 주무실 가능성도 있어요. 그러니까 밤사이에 균형 장치를 착용해서 턱관절 균형을 맞춰주고 치아도 보호해주면 아침 컨디션이 훨씬 좋아지는 겁니다. 그 다음에 나타날 수 있는 거는 안면 비대칭이 이제 나타날 수 있습니다. 네. 턱관절 균형이 틀어지다 보니까 콧대가 가운데서 보면은 휘어 있고 좌우의 눈높이가 달라지는 거예요. 네. 그 좌우 턱선이 또 틀어지고 턱관절이 틀어지면 결국 얼굴의 좌우 얼굴 턱선이 틀어지면서 사각턱이 되는데 왜 그러냐면요. 밤사이에 이를 꽉 물고 이렇게 잠을 자니까 여기 턱 근육이 발달을 해서 얼굴이 자꾸 이렇게 각이 져요. 요즘 여성분들은 갸름한 V라인 얼굴을 선호하시는데 얼굴이 각이 지면 별로 안 좋아들 하십니다. 근데 네. 이렇게 잠자는 동안 턱관절 균형 장치를 착용을 하면은 발달됐던 턱 근육이 완화가 되면서 얼굴선이 좀 갸름해질 수가 있습니다. 저 역시 턱관절 균형 장치를 착용하기 전에는 얼굴 턱선이 좀 각이 많이 지고 턱이 이렇게 틀어진 각도가 있었는데 지금은 얼굴선이 좀 많이 부드러워졌다 그러고 네. 얼굴도 많이 좌우 대칭이 되고 인상이 많이 편해졌어요. 제 자신이. 턱선이 부드러워져서 그렇습니다. 네. 김세원 앵커도 턱선이 참 부드러우신데 매일 착용하고 주무시면 지금보다 얼굴이 아하. 더 좋아지실 겁니다. 저도 한번 꼭 해봐야겠습니다. 예. 그래서 이렇게 턱관절 균형 장치를 착용을 하면서 사각턱이 갸름한 얼굴형을 변하니까 3개월마다 보톡스를 맞아야 되거든요. 네. 사각턱 관리하시는 분들. 보톡스 안 맞아도 얼굴선 갸름하게 되면서 건강해지는 거예요. 주사도 안 맞으면서 얼굴선 갸름해지고 뇌와 척추 건강도 좋아지고 일석이조입니다. 네. 네. 저 뭐 원장님께서 직접 뭐 체험을 하셨다니까 제 눈으로 또 볼 수가 있고요. 네. 한번 이 턱관절, 그 이갈이 그리고 또 이 이 악무는 습관들 그런 것들을 좀 고치는 게 필요할 것 같은데 네. 이 잠자면서 코를 고시는 분들도 뭐 상당히 많거든요. 예. 예, 이런 분들 코골이의 원인이 무엇인지 궁금하고 예. 코 골면 어떤 게 또 안 좋습니까? 뭐 주변 분들이 당연히 안 좋으시겠지만요. 남자분들이 코를 많이 고시죠. 네. 일단 특히 중년 남성분들. 근데 의외로 아가씨들도 많이 곱니다. 네. 요즘에요. 왜 그러냐면은
요즘에 비만이 원인이 되는 경우가 좀 있어요. 네. 살이 찌면은 혀하고 편도 주변 조직들이 비대해지면서 기도가 좁아지는 거예요. 상기도가. 그러면 코를 여자분들도 골 수가 있는 거고요. 네. 또 왜 여자분들이 또 코를 고냐면은 요즘에 척추하고 목뼈가 틀어지다 보니까 많이 턱관절이 틀어지고 네. 그러다 보니까 상기도, 목구멍 안에 코를 숨쉬는 공간이 좁아지는 거예요. 네. 그러다 보니까 아가씨들도 여자분들까지도 코를 고시는 경우가 실제로 많습니다. 제 환자분들 중에도 여자분들을 대부분 진료하기 때문에 고민을 많이 호소하세요. 네. 근데 턱관절 균형 장치를 사용하면은 이제 코골이가 완화가 되는 건데 오늘 말씀드린 모든 증상들이 사실은 제가 다 가지고 있던 증상들이에요. 아. 이 갈고, 이 꽉 물고, 뒷목 어깨 뻣뻣하고 만성 피로, 그 다음에 코를 골고, 제가 네. 또 코를 심하게 골았었습니다. 왜냐면 제 자신이 턱관절이 안 좋았고 척추가 심하게 틀어져 있었기 때문에 제 자신을 치료하기 위해서도 턱관절 이 의학을 FCST요법 적용을 하게 된 거예요. 환자분한테. 네. 왜냐하면 제 자신이 해보니까 그대로 되기 때문에 나아지고 이렇게 턱관절 원인이 돼서 코를 고는 경우 있고 비만이 원인이 돼서 코를 고는 경우 두 가지가 있습니다만은 비만인 경우는 이제 살을 빼주는 한방 비만 치료. 네. 살을 빼주면 비대됐던 혀나 이 점막 쪽에 공간이 확보가 되면서 살이 빠지니까 네. 비대됐던 게 빠지면서 통로가 뻥 뚫리니까 코를 안 골게 되고 턱관절이 원인이 돼서 코를 고시던 분들은 턱관절 균형 장치를 착용해서 목뼈가 바로 잡아지면 기도가 확보가 되면서 통로가 뻥 뚫리면서 코를 좀 덜 골게 됩니다. 네. 네. 자, 이 코골이도 분명히 치료를 해줘야 하는 증상이죠. 예, 여러 가지 문제가 있어요. 코를 골게 되는 분들은 이제 40대 중년 남성분들 중에 수면시 무호흡증이라는 게 있어요. 예, 코를 골다가 그렇죠. 코를 골다 갑자기 숨을 딱 멈추고 있는 거예요. 옆에서 네. 잠자던 사람이 깜짝 놀라죠. 같이 주무시는 분들은. 그렇죠. 그러니까 이렇게 수면 무호흡증이 유발될 수가 있고 코골이 자체가 또 문제가 되는 건데 이 수면 무호흡 증상이 좀 사실 심각할 수가 있어요. 왜냐하면 심각한 건강에 위협을 끼치는 증상들을 유발할 수가 있거든요. 부정맥이나 고혈압, 허혈성 심장 질환 등을 유발할 수가 있어요. 그러니까 심장 쪽의 증상을 유발할 수 있기 때문에 코골이가 근원이 될 수가 있기 때문에 꼭 치료를 해야 되는 겁니다. 네. 그래서 삶의 질을 떨어뜨리기가 쉽고요. 건강을 심각하게 위협할 수가 있는 게 코골이입니다. 그래서 코골이를 반드시 치료하는 게 필요하고요. 그 다음에 수면 무호흡증까지 있다. 코 골다가 갑자기 숨을 멈추시는 분. 이건 반드시 치료를 좀 해주시는 게 좋겠습니다. 이런 경우에도요. 턱관절 균형 장치를 입안에 매일 착용하고 주무시면은 수면 무호흡증이 도움이 되고요. 네. 코골이도 좋아지고 여러 가지로 이제 건강이 좋아지는 거예요. 그래서 오늘 이제 정리를 해서 말씀드려 보면은 턱관절 균형 장치를 밤에 잠을 자면서 입안에 착용하고 잠을 자면은 얻어질 수 있는 효과. 첫 번째로는 이 갈기, 이 악무는 거. 그 다음에 그로 인해서 나타난 치아 손상, 턱관절 손상, 턱 주변 근육의 손상을 막아주는 효과가 있고, 그러니까 임플란트라든지 치과 진료를 받을 수 있는 상황이 예방된다. 내 나이가 오래 많이 들어도 치아를 건강하게 유지할 수가 있는 겁니다. 치아가 네. 오복 중에 하나잖아요. 그렇죠. 그러니까 치아를 잘 보존하는 게 너무나 중요한데 치아를 보존할 수 있게 해준다. 두 번째는 뒷목과 어깨를 정렬시켜주기 때문에 턱관절 균형 장치가 만성 피로에 도움이 되고 뇌에 혈액 공급이 원활하게 된다. 그리고 세 번째로는 턱관절이 틀어지면서 안면 비대칭이 나타나기 때문에 잠을 자는 동안에 턱관절 균형 장치를 착용하면은 서서히 22개의 두개골 움직이면서 턱관절 균형이 맞춰지면서 밤에 자는 동안에 서서히 얼굴에 대칭이 맞아집니다. 네. 그래서 안면 비대칭을 치료하는 데 도움이 되고 턱 근육 발달이 돼서 사각턱이 되는 경우 보톡스를 맞아야 되는 분들 그런 분들 잠을 잘 때마다 턱관절 균형장치 착용해주면은 턱 근육 긴장이 완화가 되면서 얼굴이 자연스럽게 완화가 되고 저처럼 조금씩 부드러운 얼굴로 얼굴선으로 변할 수가 있습니다. 갸름해진 얼굴이 돼요. 네. 그리고 다섯 번째는 마지막에 아까 말씀드렸던 코골이, 수면 무호흡증, 심각한 합병증이나 심각한 질환을 예방하는 데 도움이 되겠습니다. 이 악무는 습관, 이 가는 습관, 이 세 가지에 대해서 쭉 알아봤습니다. 턱관절 균형 장치를 통해서 할 수 있다는 걸 오늘 배웠네요. 자, 미리 강의 시간 여기서 마치도록 하겠습니다.